นี่คือบริเวณทางขึ้นผาลาย บ้านนาผางนั่นแหละ อันนี้ หมู่นี้ทางเข้าถ้ำเด้ ทางเข้าถ้ำหมู่นี้ เขาเจ้าแจ้งมาเด้ ขึ้นมานี่เลี้ยวขวา มันสิมีทางเข้าถ้ำตรงนี้ได้ นี่ก็คือหน้าผา ทางเทิงขึ้นไปก็เป็นหลังได้ หลังถ้ำเทิงนี่ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชมพามาเบิ่ง พามาชมผาลายบ้านนาผางได้ นี่บันไดเหล็กได้ บันไดอันนี้ได้ราวเหล็ก แล้วทางนี้ก็มีถ้ำทางใต้ได้ นี่ก็ไม้เป็นเปาะหรือไม้ฮวก ไม้ฮวกอันนี้ นี่ก็มีพระที่เขาเจ้ามาวางไว้ พระได้เขาเจ้ามาวางไว้ หม่องนี้เป็นพระได้หม่องนี้ ใช้ได้อยู่ เป็นพระใหม่ได้เบิ่งก็ได้ เบิ่งคือมีฮูมีถ้ำอันหนึ่งได้เบิ่งแล้ว แม่นอยู่ เบิ่งคือมีฮูเป็นถ้ำได้เบิ่งแล้วนี่ เขาเจ้าแจ้งมาอยู่แถวๆ นี้นะ มีทางเข้าถ้ำ เขาเจ้าว่าหม่องนี้นะ บริเวณนี้นี่ ลุงพลย่างก่อนนะ ผู้ข้าย่างนำหลังเพิ่น ค่อยย่างย่างพลาดว่าไง มันเป็นตะไคร่นะ โอ้ ฝนตก ฝนตก มันเป็นตะไคร่ทางย่าง ไปตางหน้าจะมีหน้าผาได้ มีถ้ำไว้งานตางหน้านี่ นี่แหละผาลาย เป็นตาย่านพลาดมันมึนมึนมึน นี่แหละถ้ำผาลายบ้านนาผางแล้วนี่ ผู้ข้าปานคำพาชมเอาเรื่องจริงผ่านจอ มาให้เบิ่งเรื่องถ้ำเรื่องเหว บ้านนาผางแล้วนี่ เป็นแบบนี้แล้ว ไผบ่จักก็ผู้ข้าเอามาให้เบิ่ง อันนี้เขาว่าเฮ็ด อันเป็นตะกี้ตะเก่าเลยเขาเจ้าว่านี่ เจ้าว่านี่บ่แม่นเฮ็ดได้ ของโบราณเขาเจ้าเฮ็ดมา อันนี้เขาเจ้าว่า นี่ถามเขาเจ้าหม่องนี่ เจ้ามันหยังดอกบ่ฮู้เด้ หินอันนี้นี่ แต่มันเป็นมาตั้งนานแล้วเขาเจ้าว่านี่ เป็นคือคล้ายๆ กับกงจักรวันหนึ่งเด้ ลุงผู้ข้าย่างฮอดพุ้นได้ ผู้ข้าปานคำพาชมมาฮอดนี่อยู่ง่าย มาฮอดนี่ผู้ข้าก็ยังบ่ลืมได้หม่องนี้ หม่องนี้ผู้ข้านั่งเว้านะ อันมาอัน สมมุติเนาะ มาหลาย มาหาก่อนเนาะ ผู้ข้ามานั่งลบขยะอยู่นี่ล่ะ แล้วผู้ข้าก็เห็นยาคูปรากฏกายซึ่งหน้าผู้ข้าพอดีได้ หม่องนี่ล่ะ นี่ เห็นยาคูซึ่งหน้าไว้ง่าย เห็นทางหลังได้ หม่องนี่แหละ แล้วเพิ่นก็เห็นมันก็โตได้ นี่ เห็นยาคูผิวสีเหลืองนะ ผิวพรรณเพิ่น บ่ได้เพิ่นย่างมาได้ แต่ว่าเห็นปรากฏ เห็นซึ่งหน้า อันนี้ล่ะ เห็นด้านหลังแล้วก็เห็นกระโต ยาคูนั่นนี่ ข้าเห็นเรื่องเก่าบ่เล่าก็ลืมได้ แต่เพิ่นปรากฏตัวเห็นซึ่งหน้าหม่องนี้ ยาคูหม่องนี้ล่ะ แต่เห็นทางหลังก่อน แล้วก็เห็นมันกระโต แล้วเพิ่นก็ย่างไปนี่แล้วเพิ่นก็หายไปแล้ว ย่างไปนี่เพิ่นก็หาย ผู้ข้าเห็นยาคูเดี๋ยวนี้ล่ะ นานมาแล้วได้ ผู้ข้ามาถ่ายคลิป แต่มาเห็นยาคูยาซา เห็นซึ่งหน้าแล้วนี่แหละ ในถ้ำผาลายนี่แหละนี่ แต่บ่ได้ว่าผีสางได้ คาดว่าเป็นพระบังบดว่าง่ายนี่ ผู้ข้าได้เห็นมื้อนะ บริเวณนี้แล้วนี่ แต่หม่องเห็นหม่องนี้ เห็นเพิ่นปรากฏเห็นซึ่งนี้ได้ มื้อนะ มื้อผู้ข้ามาถ่ายเป็นนางน้อยมาละ มื้อนี้ได้มาอีก บอกว่ามาจ่ายเนาะ มาเว้าเรื่องราว นี่ละถ้ำผาลายละ เรื่องจริงผ่านจอ